陈海琳呢日出席2019年香港小姐竞选记者会，作为2013年度嘅港姐冠军 ，Grace 都话时间过得好快。咁梗系啦，你仔都生埋啦，早前仲搞埋个百日宴，好多朋友都争相嚟同仔仔 selfie 喎。冇错，因为嗰日佢系一个小明星啦，主角啦，咁佢都好乖嘅，唔怕人嘅。可能我佢一出世之后都有好多朋友嚟探我，咁可能佢都习惯咗屋企有好多人嗰种感觉咯。咁马仔佢性格似爸爸定妈妈呢？性格啊，性格应该都似我老公，样都系似我老公，系咪我生出嚟我都唔知。老公嘉颖早前就大爆 Grace 嘅怪癖，话你中意闻阿仔啲尿片喎。都不是很怪啫，其實不是的，我自己就我不介意換尿片的，因為我覺得我的仔其實這些味道我又聞慣了，我覺得 OK 的，我接受到的，所以就係咯，嘉榮就會餵奶掃風，我就負責去換尿片和去沖涼。